요즘 목이 자꾸 칼칼하고 기침이 멈추지 않나요? 도라지가 도움이 될 수 있어요. 도라지는 폐를 맑게 하고 기침과 가래를 줄여주는 대표적인 한방 약초예요. 특히 봄, 가을 환절기나 미세먼지가 심한 날에 목을 보호하기에 딱 좋아요. 말린 도라지를 배나꿀과 함께 끓여 드세요. 쓴맛을 줄이고 감기 기운에도 효과적이에요. 기침, 가래, 목 통증엔 도라지 한 잔으로 자연스럽게 케어하세요. 약초 건강 레시피가 도와드릴게요.